สมเด็จพระเจ้าลูกเธอเจ้าฟ้าสิริวัณวรีนารีรัตนราชกัญญาครับ ทรงพระกรุณาโปรดเกล้าโปรดกระหม่อมผู้บัญชาการตำรวจแห่งชาติ เชิญถุงพระราชทานมอบตำรวจตระเวนชายแดนปฏิบัติหน้าที่ชายแดนไทยกัมพูชาครับ วันอาทิตย์ที่ 21 ธันวาคม 2568 สมเด็จพระเจ้าลูกเธอเจ้าฟ้าสิริวัณวรีนารีรัตนราชกัญญา ทรงพระกรุณาโปรดเกล้าให้นะครับ กรุณาโปรดให้พลตำรวจเอกกิตรัตน์ พันเพชร ผู้บัญชาการตำรวจแห่งชาติ เดินทางไปปฏิบัติภารกิจเชิญถุงพระราชทาน ซอยเหลือตำรวจตระเวนชายแดน พร้อมเชิญพระกระแสความห่วงใย และพระราชทานกำลังใจแก่เจ้าหน้าที่ตำรวจตระเวนชายแดน ที่ได้รับผลกระทบจากสถานการณ์ชายแดนไทยกัมพูชา ณ กองกำกับการตำรวจตระเวนชายแดนที่ 22 ตำบลในเมือง อำเภอเมืองอุบลราชธานี จังหวัดอุบลราชธานี โดยมีพลตำรวจโท รุ่งโรจน์ ฐานกูลปุญญสิริ ผู้บัญชาการตำรวจตระเวนชายแดน นายณรงค์ เทพเสนา ผู้ว่าราชการจังหวัดอุบลราชธานี พลเอกไมตรี สุวไกร พลตำรวจตรีพงษ์พิพัฒน์ สิริพรวิวัฒน์ พลตำรวจตรีปฏิยุทธ์ สิงห์สมโรจน์ พลตำรวจเอกบุรพัฒน์ บุรีภักดี พันตำรวจเอกทรงศักดิ์ ศรีบุญตะ และก็ยังมี ผบก ตชด ภาค 2 ผกก ตชด 22 ข้าราชการตำรวจในสังกัดร่วมในพิธี ในการนี้ครับ ได้มีการร่วมปฏิบัติการชายแดนไทยกัมพูชาในเทื่อนี้ กองกำกับการตระเวนชายแดนที่ 22 ได้จัดกำลังพลเข้าประจำการปราสาทเขาพระวิหาร อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ จำนวน 257 นาย จากสถานการณ์ห่วงตั้งแต่วันที่ 7 ธันวาคมที่ผ่านมา มีกำลังพลตำรวจตระเวนชายแดนที่ปฏิบัติหน้าที่ได้รับบาดเจ็บสะสม รวมจำนวน 38 นาย ในการได้รับพระกรุณาธิคุณในเทื่อนี้ ถือเป็นเกียรติยศอันสูงสุด และก็เป็นกำลังใจอย่างยิ่ง ทั้งนี้เองข้าราชการตำรวจตระเวนชายแดน ตามสำนึกในพระมหากรุณาธิคุณของสมเด็จพระเจ้าลูกเธอ เจ้าฟ้าสิริวัณวรีนารีรัตนราชกัญญา อย่างหาที่สุดมิได้ครับ